2013 멜론 뮤직 어워드 탑 10 아이유씨 축하합니다 2013 멜론 뮤직 어워드 탑 10 아이유입니다 1년 5개월 만에 선보인 새 앨범으로 실험적인 장르와 변신을 통해 음악적 성장을 보여준 아이유 탑 10 성장을 축하합니다 안녕하세요 아이유입니다 반갑습니다 네 멜론 뮤직 어워드 2년만에 나오게 됐는데 또 이렇게 좋은 상 주셔서 감사드리고요 저희 팬분들 그리고 로얀엔터테인먼트 식구분들 우리 가족들 너무너무 감사드립니다 탑 10에 든 만큼 내년에도 탑 10에 들을 수 있도록 더 열심히 활동하겠습니다 감사합니다 이어지는 탑 10 시상입니다 거침없는 입담에서